ނޫރާގެ ފުރަތަމަ ރޯދަ. ނޫރާއަށް ހޭލެވުނީ ހާރުކާ މަންމަ ގޮވީމަ. ނޫރާ ފުރަތަމަ ރޯދައަށް ހުންނަ ދުވަސްކަމުން އުފަލުން ހުރެ ވަރަށް އަވަހަށް ތެދުވެގެން މޫނު ދޮންނަން ދިޔަ. މޫނު ދޮވެލައިގެން ނޫރާވެސް އާއިލާގެ އެހެން މެންބަރުންނާއެކު ހާރު ކެއުމުގައި ބައިވެރިވި. ކާން ހުރީ ބަތާ ގަރުދިޔަ އަދި ފިހުނު މަސް. ނޫރާ ކާން ފެށީ ބިސްމި ކިޔާލާފަ. ކައި ނިމުމުން ކައި ނިންމައިގެން ކިޔާ ދުޢާ ކިޔާލާފަ ނޫރާ ތައްޔާރުވީ ފަތިސް ނަމާދު ކުރަން. ބަންގި ގޮވަންވާއިރަށް ވުޟޫ ކޮށްލައިގެން ނޫރާ ތައްޔާރުވެލި. ފަތިސް ނަމާދަށް ގޮވުމުން އެއްވެސް އެއްޗެއް ނުކާނޭކަން ނޫރާގެ މަންމަ ހަނދާން ކޮށްދިން. ބަންގި ގޮވުމުން ނޫރާ އޭނާގެ މަންމައާއެކު ފަތިސް ނަމާދު ކުރި. އަދި ޤުރުއާން ކިޔަވާލަން މަޑުކުރި. ޤުރުއާން ކިޔަވާލާފަ ނޫރާ އަނެއްކާވެސް ނިދާލަން އޮށޯތް. ނޫރާއަށް ދެން ހޭލެވުނީ ހެނދުނު. ހެނދުނު ހޭލައިގެން ކިޔާ ދުޢާ ކިޔާލާފަ ނޫރާ ތެދުވެ ދަތް އުނގުޅާ މޫނު ދޮވުނު. ނޫރާ ފެންވަރައިގެން ސްކޫލަށް ދާން ތައްޔާރުވި. ސްކޫލުގައިވެސް ކިޔަވައިދިނީ ރޯދައާ ގުޅުން ހުރި ކަންތައްތައް. ނޫރާ ސްކޫލުން ނުކުންނަނިކޮށް، ބޭރުން ދިޔަ ކުއްޖަކު އައިސް ނޫރާއާ ދިމާއަށް އެއްޗެހި ކިޔަން ފެށުމުން ނޫރާ ބުނީ، އަހަރެން މިހުރީ ރޯދަޔަށް މިހެން. ނޫރާ ގެޔަށް ގޮސް މެންދުރު ނަމާދު ކޮށްގެން ޤުރުއާން ކިޔެވި. ރޯދަމަހަކީ ޤުރުއާނުގެ މަސްކަމުން ނޫރާ ވަގުތެއް ވާއިރަށް ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔާލަން މަސައްކަތް ކުރޭ. އެއަށްފަހު ދެން ދިޔައީ ކޮއްކޮމެންނާއެކު ކުޅެލަން. އިރުކޮޅަކު ކުޅެން އުޅުމަށްފަހު ނޫރާ މަންމަމެންނާއެކު ބަދިގެޔަށް ދިޔަ. މަންމަމެން ރޯދަ ވިއްލާ އެއްޗެހި ހަދަމުން ދިޔައިރު ނޫރާވެސް ބައެއް ކުދިކުދި ކަންތައްތައް ކޮށްލަދިން. ކަދުރުން އޮށް ނަގައިދިނީވެސް ނޫރާ. އެއަށްފަހު ފެންވަރާ ރީތިވެގެން ދެން ދިޔައީ ނޫރާގެ ބައްޕައާއެކު ސައިކަލު ބުރެއް ޖަހާލަން. ނޫރާ ބައްޕައާއެކު އެކި ތަންތަން ބަލާލަން ދިޔަ. ނޫރާ ޕާކަށްވެސް ދިޔަ. އިރު އޮއްސެން ކައިރިވުމުން ނޫރާމެން ދިޔައީ ގެޔަށް. އޭރު މަންމަމެން ރޯދަ ވީއްލާ އެއްޗެހި ހަދާ ނިންމައިފި. މަޣްރިބު ނަމާދަށް ގޮވަން ކައިރިވާތީވެ މަންމަމެން ތިބީ ދުޢާ ކުރަން. ނޫރާވެސް މަންމަމެންނާ ބައިވެރިވެގެން ދުޢާ ކުރި. މަޣްރިބު ނަމާދަށް ގޮވުމުން ރޯދަ ވީއްލާއިރު ކިޔާ ދުޢާ ކިޔާފަ އެންމެން ރޯދަ ވީއްލި. ނޫރާ ބިސްމި ކިޔާފަ އެންމެ ފުރަތަމަ ކާލީ ކަދުރެއް. ރޯދަ ވީއްލާ ނިމުމުން ނޫރާ މަންމަ ގާތު ނޫރާއަށް އެއް ރޯދަ ހިފުނީއޭ ބުނެލި.